އެކަކަށް ވިދާނެހެން ދިވެހި ދަރީންގެ ރީތި. އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަމަކީ، މި 28 ވަނަ ދުވަހު ވޯޓް ދާއިރު، ހުންނެވި މުހައްމަދު ނަޝީދު އާދެ، އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓަށް، އަޅުގަނޑުމެންގެ ރިޔާސީ ކެންޑިޑޭޓަށް، އާދެ، އަޅުގަނޑުމެން މި ވަޠަން އެދޭ ގޮތަށް މިކުރާ މަސައްކަތުގެ ރިޔާސީ ކެންޑިޑޭޓަށް ވޯޓް ދެއްވުން. އާދެ، ހުރިހާ ބޭފުޅުން ވެސް ދޭކަށް ފާހަގަ ޖައްސަވާ، މީގެ ކުރީގެ ޑީއާރްޕީއަށް ވޯޓް ދެއްވި ބޭފުޅުން ހަމަ ދޭކަށް ފާހަގަ ޖެއްސެވި. މިހާރު ތަފާތު ކުރައްވާނެ ކަމެއް ހަމަ ދޭކަށް ފާހަގަ ޖެއްސެވި. ވަރަށް ފަސޭހަ، އިނގޭތޯ، ވަރަށް ފަސޭހަ، ވަރަށް ފަސޭހަ އެކަން ކޮށްލެވޭނެ ބަސް ނުކުރެވޭނެ ކަމަށް ދޭކަށް، ދޭކަށް، ދޭކަށް ހަމަ ހަޔަބާ. ހަމަ ކަށަވަރުންވެސް އަޅުގަނޑު މިއަދުވެސް އައިސް މިތާނގަ ވާހަކަ ދައްކާ މިދިޔައީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ދެއްކި ވާހަކަ. އަޅުގަނޑުމެންގެ ފަރުދީ މިނިވަންކަން، އާދެ، އަޅުގަނޑުމެންގެ މިއަދު ވެރިޔަކު ޚިޔާރުކުރުމުގެ މިނިވަންކަން ވެސް އަދި ލިބިގެން މިއައީ ހަމަ މިފަހަރު. މީގެ ކުރީގަ ފެންނަ ނުފެންނަ ވޯޓެއް ލާފައި އަންނަނީ. އެނގޭނަ މި ވާގޮތަކީ ކޮންމެ ގޮތަކަށް ރައްޔިތުން ވޯޓް ދިޔަސް ނަތީޖާ އޮންނަނީ ވެރިޔަކު ހުންނަ ބޭފުޅަކު. އަޅުގަނޑު މި ބޭފުޅާ ކޮންމެ ވާހަކައެއް ދަންނަވާ ކުރީމަ މިތާ ކޮންމެ މޭރުގެ ކަތީބު ނުހިން މިތަނުން މި ހިސާބު މާމުލަ ދިމާވި. އެ ކަތީބު ނުވަތަ ވެރިން ނުވަތަ އަތޮޅުވެރިން އަންގާ ގޮތަކަށް ނިންމާ ބަލާލާ ރައްދެ ވޯޓު އޮންނަނީ 99 ނޫނީ 100% ހައްތާވެސް. އެކަމަކު ދަންނަވަންތޯ މިހާރު އެހެން ހަގީގަތާ އެއްގޮތަށް އިންސާފުވެރިކޮށް ކަމެއް ކުރެވޭނެ ގޮތް މެދުވެރިވެގެން ދިޔާމަ އެނގިއްޖެ. ކިތަންމެ ވަރަކަށް އަދި އޮޅުވާލި ނަމަވެސް އަދިވެސް މިހާރު ކަމަކުދާކަށް ނެތްކަން 70% އޮޅުވާ ގިނަ މީހުން މިއޮތީ ކަމުނުދާ ކަމަށް ކަމަށް ވޯޓް ލާ. ކުރުމުގެ ފަހަތުގަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ފެނިވަޑައިގަންނަވާނެ މިހުންނެވި މުހައްމަދު ނަޝީދު ކުރައްވަމުން ގެންދިޔަ ޤުރުބާނީ ޖިހާދު އަޅުގަނޑުމެންނަށް އަދި އޭގެ ފަހަތުން ރައްޔިތުން އެކި ރާއްޖޭގެ ކަންކޮޅުންނާ މާލޭގެ ލޮބުވެތި ރައްޔިތުން ކުރައްވަމުން ގެންދެވި ދެއްވި ތަރުހީބާ އެއްބާރުލެއްވުން އެއީ އަޅުގަނޑުމެންގެ ހިތުން ފިލާގެންދާނެ އެއްޗެއް ނޫން. މިއަދު އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މިދެންނެވި ބުރަ މަސައްކަތުން އަޅުގަނޑުމެން ހޯދާފައިވާ މިދެންނެވި ކާމިޔާބީ އަނެއްކާ ނާކާމިޔާބީގެ ތެރެއަށް ވަދެ ތަރިކައެއްގެ ގޮތުގަ މުދާ ބަހާލެވޭހެން ނުވަތަ ހަނގުރާމައެއްކޮށް ޣަނީމާ މުދަލެއް ނަގާފަ ދެމީހުން ބަހާލާހެން ދެބަޔަކު ބަހާލާހެން ބަހާލެވޭ ގޮތަށް އާއިލާއެއްގެ ތެރޭގަ މިކަން ނިމިގެން ދާކަށް މިހާރު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މައުލޫމާތު ދެއްވުމާ ޢަބްދުﷲ ޔާމީނާ ދެބޭފުޅުންގެ ދެމެދު ކުރެވިފައި އެގްރިމެންޓެއްގެ ވާހަކަ، ސަރުކާރުގެ ބަހާލާ ގޮތްތަކުގެ ވާހަކަ ހަމަ މިއަދު ތިބޭފުޅުން މައުމޫން އަބްދުލް ޤައްޔޫމަކަށް ނޫން އެ ވޯޓު ދެއްވަނީ، ވޯޓު ދެއްވިޔަސް އެ ދެވެނީ ޔާމީން އަބްދުލް ޤައްޔޫމުގެ މައްޗަށް. އެހެންވީމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެއީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން، އެއީ ގާނޫނާ ވެސް ގާނޫނު އަސާސީއާ ޚިލާފު އެގްރިމެންޓެކޭ. އެހެންވީމަ އެފަދަ ކަމެއް ކުރުމަށްޓަކާ އާއިލީ ވެރިކަމަކަށް ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން ފުރުސަތު ނުދެމާތޯއޭ. ހުރިހާ ބޭފުޅުން ވެސް މުހައްމަދު ނަޝީދަށް ވޯޓު ލައްވާދެއްވާށޭ. އަދި މިކަމުގަ ތިބޭފުޅުންނަށް ގުޅިވަޑައިގަންނަވާ އެހެން ރަށްރަށުގެ ބޭފުޅުންނާ ވެސް އެހެން މީސްމީހުންނާ ވެސް ގުޅުއްވައިގެން މިދެންނެވި އަދަދު އިތުރު ކުރެވޭތޯ ބައްލަވާދެއްވާށޭ. އަޅުގަނޑުމެން 70% ވޯޓު ލިބުނޭ ކިޔާފަ އެއީ ޙަސަން ސައީދާ އަޅުގަނޑާ އަދި މުހައްމަދު ނަޝީދާ އަދި އިބްރާހީމް ލިބުނު ވޯޓު 70% ވޭ ކިޔާފަ އަޅުގަނޑުމެން ފަރުވާކުޑަކޮށްލައިގެން ނުވާނެ. މިކަމުގަ ހަމަ ފަހު ވަގުތާ ހަމަޔަށް ވިސްނަވާށޭ. އަދި ވޯޓު ލުމުގަ ތިން ހަތަރު ފަހަރަށް ނަން ލިސްޓް އެއްގޭގެ މި އެކަކުގެ ނަން އެބަހުރި ހިމަނާފަ، އަނެއްކޮޅު ކުޑަކުޑަ ކުދިންގެ ނަން އެބަހުރި ހިމަނިފަ. އެހެންވީމަ އެކަހަލަ އޮޅުމެއް ވެސް އޮޅުވާލާފަ އޮތްތޯ ރަނގަޅަށް ބައްލަވާށޭ. ވޯޓު ގުނާތަނުގައި ވޯޓު ދާތަނުގައި ދެފަހަރަށް މީހަކު ވޯޓު ދާތޯ ބައްލަވާށޭ. ބައްލަވާ މިރޭ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ވިސްނުންތެރިކަމާއެކު ކުރިއަށް ގެންދަވައްޗޭ ތިބޭފުޅުން މިރަށުގަ ތިއްބަވައިގެން. ހަމަ އެހެންމެ މި ފައިސާގެ ބޭނުން މީހަކު ދިނަސް ވެސް އެ ފައިސާގެ ބޭނުން ނުކުރާށޭ. ކަނޑައެޅިގެން އިސްލާމް ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމެކޭ، ގާނޫނުގަ މަނާ ކަމެކޭ، ބޮޑު ކުށެކޭ ގާނޫނު. މި ހުރިހާ ކަމެއް މިހެން ހުއްޓާ އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އަޅުގަނޑުމެންގެ އިސްތިޤްލާލު ވިއްކާލުމަށްޓަކާ ބަޔަކު ގަންނަން އަޔަސް އެ ވިއްކާ ނުލާށޭ. އެއީ ވަރަށް ބޮޑު ގޯހެކޭ. އެހެންވީމަ މިދެންނެވި އަޅުގަނޑުމެންގެ މި ޢަޤީދާއާ މަޤްޞަދު އޮންނަންވާނެ މިދެންނެވި ހަރުދަނާކަމުގެ މަތީގަ. މާތްވެގެންވާ އިސްލާމް ދީނާ އަޅުގަނޑުމެން ތަބާވެ ބޯލަނބާ ތިބި ޒަމާނުއްސުރެ މިއަތޮޅަށް އުފަންވީ މި އަޅުގަނޑުމެންގެ މި މުހައްމަދު ތަކުރުފާނު މި ރާއްޖޭގެ އިސްލާމްކަން ގެއްލިގެން ދަނިކޮށް ގެނެސްދެއްވާފައި ބޭފުޅެއް. އެހެންވީމަ ތިބޭފުޅުން މި ބޮޑު ތިލަދުންމަތީގެ ބޭފުޅުން މި ހަނދާން ވެސް ބަހައްޓަވަން ޖެހޭނެ. އެހެންވީމަ މިކަމަށްޓަކާ ވެސް އަޅުގަނޑުމެން ޤައުމުގެ އިސްތިޤްލާލާ މިނިވަންކަން ބަޔަކަށް ވިއްކާލާ، އޭގެ ބޭނުންތެރިކަން ހިންގުމުގެ އޭގެ ދަހިވެތިކަމުގަ އަޅުގަނޑުމެންގެ ވޯޓު ނާޅާށޭ އަޅުގަނޑު މި ދަންނަވަނީ. އެއްގޮތަކަށް ވެސް އެގޮތަށް ވޯޓު ދޭން އަދި ތާރީޚާ އޭނާ މީހަކު މޫނުމަތީގަ އޭނާގެ ލާރި އޭނާ ދީފަ ނޫނީ ފަޅާއަރުވާލާ ރައްޔިތުން މެދުގަ އޭނާ ބޭޒާރު ކޮށްލާށޭ. އެއްގޮތަކަށް ވެސް ބޭނުން ނުކުރައްވާށޭ. އެއީ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މިނިވަންކަމޭ ވިއްކާލެވެނީ. އެހެން ނަހައްދަވާށޭ. އެކަމަށް ވަޞިއްޔަތް ކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނީ. އަދިވެސް އެއްފަހަރު މުހައްމަދު ނަޝީދަށް ވޯޓު ދެއްވުމަށް ދަންނަވަން. އެ ބަދަލަކީ އަންނަ އެއްޗެއް ނޫން، ބަދަލަކީ ގެންނަ އެއްޗެއް. އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންގެ ނަސީބު ރަނގަޅުކަމުން، ދިވެހި ރައްޔިތުންގެ ނަސީބު ރަނގަޅުކަމުން، އަޅުގަނޑުމެންގެ ތެރެއިން ގުރޫޕެއްގެ ބަޔަކު ނޫނީ ބަޔަކު އިސްލާހަށް ބޭނުންވެގެން އިސްލާހު ގެންނަން ޖެހޭނެ ކަން އެބޭފުޅުންގެ ސިކުނޑިއަށް ވަދެގެން އިސްލާހަށްޓަކާ މަސައްކަތް ކުރައްވަން ފެއްޓެވި. އޭގެ ނަތީޖާއެއްގެ ގޮތުން އަދު މިވަނީ ދިވެހިރާއްޖެއަށް މީގެ ކުރީގެ އެއްވެސް ޒަމާނެއްގަ ނާންނަ ހާ ބޮޑު ބަދަލު އައިސް. ކުޑަ ކުޑަ މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ދިވެހިރާއްޖެ އިސްލާމް ވީ ވުމުން ދިވެހިރާއްޖެއަށް އައި ބަދަލު އެއީ ވަރަށް ބޮޑު ބަދަލު. އޭގެ ފަހުން ދިވެހިރާއްޖެއަށް އައި އެންމެ ބޮޑު ބަދަލަކީ އަޅުގަނޑަށް މާނަކުރެވޭ ގޮތުގަ މިފަހަރު މި އަންނަނީ މި ބަދަލު. އިރާދަކުރެއްވިއްޔާ، ޑިމޮކްރަސީ ނެތް ތަނަކަށް، ޑިމޮކްރަސީ މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ ސުލްހަވެރިކަމާ، އަމާންކަމާ އެކުގަ ގެނަސް، އަޅުގަނޑުމެން ޑިމޮކްރެޓިކް ގައުމެއްގެ ގޮތުގަ ވުމަކީ މީ ގެނެވޭނެ، ގައުމަކަށް ގެނެވޭނެ، ޖަމާއަތަކަށް ގެނެވޭނެ ވަރަށް ބޮޑު ބަދަލެއް. މި ބަދަލު، ޑިމޮކްރެޓިކް ބަދަލު ނުގެނައުމަށް ބޭނުންވާ ބަޔަކު ތިބޭނެ. އެއީ ޖަމާއަތަށް ހެޔޮ ބަދަލު އަންނައިރު، އެ ބަދަލުގެ ސަބަބުން އޭގެ ގެއްލުންވާ ބަޔަކު ތިބޭނެ. އެ ބަޔަކު އަބަދުވެސް ބޭނުންވާނީ އެ ބަދަލު ނުގެންނަން. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަތިބި ބަދަލު ގެންނަން ބޭނުންވާ މީހުންނާ، ބަދަލު ގެންނަން ބޭނުން ނުވާ މީހުންނާ. ބަދަލު ގެންނަން ބޭނުންވަނީ ވަޠަން އެދޭ ގޮތަށް ދާން ބޭނުންވާ މީހުން. ވަޠަން މިއަދު އެދެނީ ބަދަލު ގެންނަން. ވަޠަން ނޭދޭ އެއްގޮތަކަށް ތިބި ގޮތަށް ތިބޭކަށެއް. ވަޠަން އެދެނީ ބަދަލު ގެންނަން. ވަޠަން އެދެނީ އަޅުގަނޑުމެންގެ ކޮންމެ ދިވެހި ދަރިއަކަށް އެއްހަމައެއްގެ ފުރުޞަތުތައް ލިބެން. ޒުވާނުންނޭ ފަށާށޭ އަދު އިޖާބަދޭ. ވަޠަންގެ އާ ޒުވާނުންނޭ ފަށާށޭ އަދު އިޖާބަދޭ. ވަޠަން އެދޭ ގޮތަށް ދަމާ ހެޔޮ ހިތުން ނިޔާންދޭ. ހިތުގެ އަޑިން އަޒުމްތަކެއް އެކީ އެކަން އެކަށައަޅާ. ހިތުގެ އަޑިން އަޒުމްތަކެއް އެކީ އެކަން އެކަށައަޅާ. ވަޠަން އެދޭ ގޮތަށް ދަމާ ހެޔޮ ހިތުން ނިޔާންދޭ.